양쪽이 서로 협업을 통해서 이선희의 소리에 보다 가까이 접근하는 방법을 썼는데요. 실기자는 이선희의 음반과 가사를 통해서 곡을 익히고, 그 다음 연구자와 실기자가 또 함께 만나서 비단 조사를 하면서 그 악보로 다 표현할 수 없는 성음이라든지 또 발성이라든가 가사의 반응, 이러한 것들을 이제 조사를 했습니다. 음반을 가급적이면 그대로 따라 부르는 것을 원칙으로 했지만 판소리는 즉흥성을 띠고 있어 항상 똑같이 부르지는 않지요. 또 제자가 스승에게 소리를 배운다고 하더라도 스승의 소리를 똑같이 부르지는 않습니다. 이런 점을 감안해서 이번 공연에서는 이선희의 소리의 특징을 잘 소화해서 부르는 것을 표현했습니다. 그러니까 오늘 여러분께서 집에 돌아가셔서 이선희 음반을 들어보시고 똑같이 안 돼? 그렇게 생각하시지는 않으시겠지요? 이선희 소리의 특징을 간략하게 정리를 해본다면 먼저 이제 여러분이 딱 들으셨을 때 현재 판소리 비해 가지고는 굉장히 속도가 빠르다는 것입니다. 그래서 이 점에 대해서 보험반 전문가에게 자문을 구해봤더니 현재의 판소리가 비교를 많이 못하다 보면 느려진 것이지 보험반에 담겨 있는 판소리는 명창이 부른 그대로 정확히 모르는 것이라고 그렇게 답변을 했습니다. 그 다음 이제 두 번째로 이선희 명창은 목을 거세게 쓰지 않습니다. 모음을 낼 때에도 가볍게 올려서 내주고 있고 식임새를 쳐도 부드럽고 자연스럽게 구사를 합니다. 현대 판소리에서 보면은 고음을 질러서 낸다든지 또 식임새를 쓸 때 강렬하게 쓰지요. 이런 이유 때문에 이번 공연의 그 출연진들이 말하기를 이선희 명창의 소리는 이렇게 들어보면 쉬운 것 같은데 막상 따라 부르려고 하면 어렵다는 얘기들을 많이 해요. 그건 아무래도 그만큼 이선희 명창께서 기교를 자연스럽게 쓰신 것 같습니다. 그 다음 이제 마지막으로 이선희 명창의 소리를 들어보면 선율의 음악을 적응합니다. 어느 정도 올라가면 이런 식입니다. 요즘 그 현대 판소리는 선율을 하늘을 찌르듯이 높이 치켜 올렸다가 또 일시에 툭 떨어뜨려 아주 그 토령적인 그런 그 선율 구사를 하는데 아주 그 이선율의 그 선율을 들어보면 이렇게 밋밋하지? 근데 자꾸 들을수록 편안하다는 말입니다. 자연스럽고 편안하니까. 이번 공연에 출연진 가운데는 작년부터 계속하고 있는 분도 있고 또 이번에 새로 시작하게 될 분도 있습니다. 나이는 모두 30대 초반에서 중반 사이입니다. 이 나이대는 소리를 알고 있으면서 그 소리에 대한 어느 정도 습득이 되어있는 상태에서 새로운 소리죄를 받아들이고 있을 수 있는 아주 좋은 나이
곡은 이별가인데요. 이 이별가는 아주 슬픈 일이 되지 않은 아주 특별한 이별가라고 할 수 있습니다. 문수현 판소리꾼이 불러주겠습니다. 그리고 네 번째는 폭로의 불과 어사프 급한 마음인데요. 이거는 이제 그 춘향과 원혼이 동헌에서 서로 재회하는 장면을 그린 노래입니다. 이 곡은 이성희 소리꾼이 들려드리겠습니다.
대적 같은 수많은
오나라 진영회를 들어가서 정을 지내고 본진으로 돌아옵니다. 돌아와서는 이제 전투를 치러야 되니까 화영도 곳곳에 여러 장소를 배치를 하고 작전 명령을 내립니다. 그것이 이제 그 공명의 제장 공간이고요. 진양 쪽 우조선으로 아주 그 공명 선생의 위험이 그런 곳을 잘 이뤄내고 있습니다. 그리고 그 다음에 이어지는 것은 관우의 항의인데요. 관우가 공명 선생님께 왜 자신을 화영도 전투에서 뺐느냐면서 거세게 항의를 합니다. 그래서 이제 공명 선생님이 이제 대답하죠. 왜 뺐는가를? 자네가 누구의 임무 덕을 입은 적이 있기 때문에 조조의 덕을 입은 적이 있기 때문에 뺐노라고 하죠. 그래서 이 관우의 항의는 엄몰이 장난으로 부릅니다. 이 대목은 노기나 소리군이 불러주겠습니다. 이때요 공명선생 장대에 높이 올라
연막을 두는 내용을 부르는 것입니다. 이 대목은 박민정 소리꾼이 불러주겠고요. 세 번째 곡은 청양지간이라고 해서 자라가 이제 토끼를 유혹을 하는 거죠. 수구의 화려한 경치와 또 즐거운 생활을 얘기하면서 토끼가 수구를 가자고 이렇게 이제 유인을 하는 겁니다. 이 대목은 이제 진양조 장단의 우조 전자를 부르는데 이선의 소리를 불러주겠고요. 네 번째 곡인 토끼가 비는 대목은 수군가의 뱀이라고도 일컬어지는 대목으로 토끼가 수궁으로 간 토끼가 간을 달라는 노래인데 간을 무지에 두고 왔다면서 설정을 부르는 그런 노래입니다. 이 대목은 송풍록 진주 촉성루에서 진주 정상 이경화 앞에서 배웠다는 아주 재미있는 일화가 전하고 있는 대목이기도 합니다. 이 대목은 박민정 소리꾼이 불러주겠습니다. 그리고 다섯 번째 곡 토끼의 수궁 탈출은 이제 토끼가 간신히 우리를 모면하는 자라기를 하고서 음치로 나오는 상황을 얘기하는 것입니다. 산청 경치를 구경하고 그 다음 이제 영궁에서 육지로 나올 때 저 세상에서 이 세상이 바뀌는 거니까요. 여러 훈련들을 만납니다. 이 노래는 진양조와 중앙과 중앙의 장단을 차츰차츰 빠르게 옮겨가고 있고요. 이 노래는 노은이나 소리꾼이 들려드리겠습니다. 대상천
이선희 수분가를 이문희, 강민정, 이선희, 노미나 수분이 들려주었습니다. 이선희 명창은 수분가의 명장답게 곡을 아주 잘 선곡해서 곡을 남기신 것 같아요. 마치 수분가 전체를 들은 것 같지 않습니까? 벌써 저희들이 준비한 그 12년의 복원한 곡을 여러분께서 다 들으셨습니다. 이제 그 이선유 경상도 동상제 판소리 재현 공연의 추진 의의에 대해서 말씀을 관여드리고자 합니다. 판소리는 일제강점기를 거치면서 많은 소리들이 사라졌습니다. 그리고 대중성이 있는 소리만이 살아남아서 오늘날까지 이선유와 같이